హరే కృష్ణ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ స్వాగతం తెలియజేస్తూ ఉన్నాము. సో గత 13 రోజులుగా రోజుకొక అధ్యాయం చొప్పున 13 అధ్యాయాలని పూర్తి చేసుకోవడం జరిగింది. ఈరోజు 14వ రోజు భగవద్గీత యథాతథములోని 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో మొదటిగా ఈరోజు మంగళాచరణ ప్రార్థన, ఆ ప్రార్థనలు మనం చేస్తున్నటువంటి ఆ ప్రార్థనల యొక్క వివరణ ఒకసారిగా ఈరోజు చూద్దాము. హరే కృష్ణ. హరే కృష్ణ అందరికీ. సో మనము రోజు చేసేటువంటి ప్రార్థనలు, ఆ ప్రార్థనల యొక్క అర్థాలని చూస్తూ ఈరోజు అధ్యాయంలోకి వెళ్దాము. మొదటిగా శ్రీ గురు ప్రణామము. ఓం అజ్ఞాన తిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షుర్మిలితం ఏన తస్మై శ్రీ గురవే నమః. అంటే అజ్ఞాన అంధకారంలో ఉన్న నాకు జ్ఞాన దీపంతో కళ్ళు తెరిచిన ఆధ్యాత్మిక శ్రీ గురుదేవులకు నా గౌరవప్రదమైన నమస్కారాలు అర్పిస్తున్నాను. అంటే మొదటిగా మనకి జ్ఞానాన్ని ప్రసాదించేటువంటి ఆ గురుదేవులకు మన యొక్క గౌరవప్రదమైనటువంటి నమస్కారాలు, ప్రణామములు ఆ గురుదేవులకు సమర్పించడము. అలాగే రెండవ ఇక్కడ శ్రీ రూప ప్రణామంగా చెప్పబడేటువంటి ఇది శ్రీ చైతన్య మనోభీష్టం స్థాపితం ఏన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీ చైతన్య మహాప్రభువు కోరికను తీర్చాలి అనే లక్ష్యాన్ని నెరవేర్చుటకు ఈ భౌతిక ప్రపంచంలో ఉద్యమమును స్థాపించిన శ్రీల రూప గోస్వామి ప్రభుపాదుల వారి పాదపద్మముల చెంత నాకు ఆశ్రయము లభించును. శ్రీ చైతన్య మహాప్రభువులు వారి యొక్క కోరిక ఏంటంటే ఈ హరినామ సంకీర్తనము ప్రతి విలేజ్కి, ప్రతి ఊరికి, ప్రతి దగ్గరికి చేరాలి అనేటువంటి దాంతో ఈ భౌతిక ప్రపంచంలో ఆ ఉద్యమాన్ని స్థాపించినటువంటి శ్రీల రూప గోస్వామి ప్రభుపాదుల వారి పాదపద్మాలు, వారి యొక్క పాదాల వద్ద మనకెప్పుడు కూడా ఆశ్రయము లభించాలి అనేటువంటి కోరికతో చేసేటువంటి ప్రణామం ఇది. అలాగే మంగళాచరణము అని చెప్పేటువంటి ఇది వందేహం శ్రీ గురు శ్రీయుత పద కమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహ గణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహ గణ లలిత శ్రీ విశాఖాన్వితాంశ. సో వందేహం శ్రీ గురు శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ అంటే నా గురువు మరియు భక్తి సేవ మార్గంలో ఉన్న మిగతా గురువులందరికీ, ఆ గురువుల పరంపరలో వచ్చేటువంటి ఆ గురువులందరికీ నా గౌరవపూర్వమైనటువంటి ఆ గౌరవప్రదమైనటువంటి నమస్కారాలను అర్పిస్తున్నాను అని. అలాగే శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం అంటూ ఇక్కడ శ్రీల రూప గోస్వామి, శ్రీల సనాతన గోస్వామి, అలాగే రఘునాథ గోస్వామి, జీవ గోస్వామి మరియు వారి సహచరులతో సహా
వైష్ణవులందరికీ మరియు 6 గోస్వాములకు నా గౌరవప్రదమైన నమస్కారాలు అర్పిస్తున్నాను. అలాగే శ్రీవాస ఠాకూర నేతృత్వంలో అద్వైత ఆచార్య ప్రభు, శ్రీ నిత్యానంద ప్రభువు, శ్రీ చైతన్య మహాప్రభువు మరియు ఆయన భక్తులందరికీ నా గౌరవప్రదమైన నమస్కారములు అర్పిస్తున్నాను. ఆ తర్వాత ఇక్కడ శ్రీ రాధాకృష్ణ పాదాన్, శ్రీ రాధాకృష్ణుల పాద పద్మములకు మరియు సహగణ లలిత విశాఖాన్వితాంశ అని చదువుతాం. సో లలిత విశాఖ నేతృత్వంలో ఉన్నటువంటి ఆ గోపికలందరికీ నా గౌరవప్రదమైన నమస్కారములు అర్పిస్తున్నాను అని మంగళాచరణము దాని యొక్క అర్థం. ఇక ఆ కృష్ణ భగవానుల వారి యొక్క ప్రార్థన. శ్రీకృష్ణ ప్రణామం. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. హే కృష్ణ అంటే ఓ కృష్ణ, కరుణా సింధో దీనబంధో జగత్పతే, నీవు దయాసాగరుడవు అంటే కరుణా సాగరుడవు నీవు. దీనుల దీనబంధో దీనుల స్నేహితుడవు, సృష్టికి మూల కారణకుడవు నీవు. గోపికల స్వామివి, రాధారానికి ప్రియుడువు, నీకు నా గౌరవప్రదమైనటువంటి నమస్కారములు అని ఆ కృష్ణ భగవానుల వారి ప్రణామం. ఇక రాధా ప్రణామం. తప్త కాంచన గౌరాంగి రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. మేలిమి బంగారము వంటి రంగు కలిగిన దానవు. ఆ రాధారాణి కాల్చిన మామూలు బంగారమే మంచిగా ఉంటుంది. ఇక మేలిమి కాల్చినటువంటి బంగారం ఏదైతే ఉందో ఆ బంగారం మేలిమి బంగారం వంటి రంగు కలిగినటువంటి దానివి అని చెప్తున్నారు. అలాగే బృందావనానికి రాణివి, అలాగే ఆ వృషభాను రాజు యొక్క కుమార్తెవు. అందున శ్రీకృష్ణుడికి చాలా ప్రియమైన ఓ రాధారాణి, నీకు నా ప్రణామములు అంటూ రాధారాణికి ప్రణామం. అలాగే వైష్ణవ ప్రణామము అని చెప్తుంది. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ప్రతి ఒక్కరి కోరికలను తీర్చగల కోరిక చెట్ల మాదిరి అంటే కల్ప వృక్షాలు. వాంఛా కల్ప తరుభ్యచ్చ, ఆ కల్ప వృక్షాల మాదిరిగా దీనుల పట్ల కరుణతో నిండి ఉండు భగవంతుని భక్తులైనటువంటి వైష్ణవులందరికీ. ఆ వైష్ణవులు అనేటువంటి వారు కల్పతరువుల్లాగా ఉంటారు, అందరి ఎడ కరుణాభావంతో ఉంటారు అని వారందరికీ కూడా నా గౌరవప్రదమైనటువంటి నమస్కారములు అంటూ అది. ఇక శ్రీల ప్రభుపాద ప్రణతి మనం చెప్తూ ఉంటాం. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. అంటే ఆ శ్రీల ప్రపాదలు అంటే ఈయన నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే అంటున్నాం. అంటే శ్రీకృష్ణుడికి ఎంతో ప్రియమైనటువంటి వాడు శ్రీల ప్రపాదుల వారు అని చెప్తూ ఉన్నారు. సో ఆ భక్తి వేదాంత స్వామి ప్రపాదుల వారు శ్రీకృష్ణుడికి ఎంతో ప్రియమైనటువంటి వాడు, ఆయన యొక్క పాద పద్మాల వద్ద ఆశ్రయం పొందినటువంటి వాడు. అంటే శ్రీల ప్రపాదుల వారు ఆయన ఆ భగవద్ధామాన్ని చేరుకున్నారు అనేటువంటి భావనతో మనం పొంది పరమ పూజ్యులైనటువంటి ఆ ఏసీ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారికి నా గౌరవప్రదమైనటువంటి నమస్కారములు అని ఇక్కడ. అలాగే ఇంకొక శ్లోకం కూడా మనము ఆయనకి చెప్తూ ఉంటాం. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. అంటే ఇంకా చెప్తున్నాము, ఓ గురుదేవ, సరస్వతి గోస్వామి సేవకుడైనటువంటి ఆ భక్తి సిద్ధాంత సరస్వతి వారి యొక్క శిష్యుడు కదా, ఆ గోస్వామి సేవకుడైన మీకు మా ప్రణామములు. మీరు కరుణతో శ్రీ చైతన్య ప్రభువు యొక్క బోధనలను ప్రచారం చేసి
నిరాకారవాదము మరియు శూన్యవాదంతో నిండినటువంటి ఆ పాశ్చాత్య దేశాలను తరింపు చేయుచున్నారు. నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి అని చెబుతున్నాం. అంటే ఆ నిరాకారము అలాగే ఆ శూన్యవాదాలతో నిండి ఉండేటువంటి పాశ్చాత్య దేశాలన్నిటినీ కూడా చైతన్య మహాప్రభువుల వారి యొక్క బోధనలతో ఆయన తరింపచేసినటువంటి అటువంటి మీకు మా ప్రణామములు గురుదేవ అంటూ ఆ ప్రభుకి ఆ శ్రీల ప్రభుపాదుల వారికి మనం యొక్క ప్రణామములు. సో ఇక పంచతత్వ మంత్రము అనేటువంటిది ఇక్కడ ముఖ్యంగా హరే కృష్ణ మహామంత్రాన్ని జపం చేసే ముందు మనము ఆ పంచతత్వ మంత్రాన్ని చెప్తూ ఉంటాం. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. అంటే ఆ చైతన్య మహాప్రభువు, తర్వాత నిత్యానంద ప్రభువు, అద్వైత ప్రభువు, తర్వాత గదాధర పండితుడు, శ్రీవాస పండితునకు ఇతర భక్త బృందానికి నా గౌరవపూర్వకమైనటువంటి ప్రణామాలు అని చెప్తాము. సో ఇది ఎందుకంటే శ్రీ చైతన్య మహాప్రభు ఎల్లప్పుడూ కూడా తన స్వ అంశ అయినటువంటి ఆ నిత్యానంద ప్రభువుతోను, తన అవతారమైనటువంటి అద్వైత ప్రభువుతోను, తన అంతరింగ శక్తి అయినటువంటి గదాధర ప్రభువుతోను, తన యొక్క తటస్థ శక్తి అయినటువంటి శ్రీవాస ప్రభువుతో కలిసి ఉంటారు అని చెప్తారు. అతడు వారందరి మధ్య నడుమున ఉండటం జరుగుతూ ఉంటుంది అని చెప్తారు. ఇక ఆ ఈ శ్రీ చైతన్య ప్రభు నిత్యానంద అద్వైత గదాధర శ్రీవాసాది గౌర భక్తలను ఉచ్చరించినప్పుడే ఆ శ్రీ చైతన్య మహాప్రభువుకు మనము పూర్తిగా ప్రణామాలు సంపూర్ణంగా సమర్పించినట్లు అవుతుంది అని చెప్తారు. అలాగే మనకు ఆ నామాపరాధాలు ఒక 10 ఉన్నాయని చెప్తారు. ఆ పంచతత్వ మంత్రాన్ని మనము పఠించినట్లయితే, ఏవైనా తర్వాతనే హరే కృష్ణ మహామంత్రాన్ని జపించినట్లయితే ఆ మహామంత్ర కీర్తన యొక్క సంపూర్ణమైనటువంటి లాభము మనకి కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా మనము అవి చెప్పిస్తాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాలని మనము కీర్తిస్తూ ఉంటాం, జపం చేస్తూ ఉంటుంటాం. హరే కృష్ణ. హరే కృష్ణ అండి అందరికీ. మనము ఈరోజు 18 రోజుల్లో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో 14వ రోజు 14వ అధ్యాయమైనటువంటి గుణత్రయ విభాగ యోగము, అంటే ప్రకృతి త్రిగుణములు 3 గుణాలు, ఆ గుణత్రయ విభాగ యోగము, దాన్నే ప్రకృతి త్రిగుణములు అని అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. ఈ అధ్యాయంలోని మొదటి శ్లోకము, శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యద్ జ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమితో గతాః. శ్రీ భగవాన్ ఉవాచ అంటే ఆ భగవంతుడు పలికాడు. పరం అంటే దివ్యమైన, భూయః అంటే తిరిగి. సో ఆయన ఈ విధంగా చెప్తూ ఉన్నారు. ఆ భగవంతుడు దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానముల అన్నింటిలోకెల్లా ఉత్తమమైన
పరమ ఉత్కృష్టమైన జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను విను అంటూ ఆ భగవంతుడు అర్జునుడితో చెప్తూ ఉన్నారు. అంటే ఆ ఏ విషయాలను మనం తెలుసుకోవడము ద్వారా అంతకుముందు మునులందరూ కూడా, మనకు పూర్వం ఉన్నటువంటి ఆ మునులందరూ కూడా పరమ గమ్యాన్ని పొందినారో అటువంటి జ్ఞానములలోకెల్లా కూడా పరమ ఉత్తమమైనటువంటి ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని నీకు మళ్ళీ చెబుతాను అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. సో మొదటిగా మనము ఆ భగవద్గీత మొదటి విభాగమైనటువంటి మొదటి 6 అధ్యాయాలు కర్మయోగాలు గాను, ఆ తర్వాత మధ్యలో ఉండేటువంటి 7 నుండి ఆ 12 వరకు ఉండేటువంటి భక్తి యోగాల్లో, అంటే 7వ అధ్యాయం నుండి 12వ అధ్యాయము చివరి వరకు కూడా ఆ శ్రీకృష్ణ భగవానుల వారు పరతత్వాన్ని, అంటే ఆ దేవదేవుడిని గురించినటువంటి వివరాలను తెలియచేయడం జరిగింది. ఇక ఇప్పుడు ఆ భగవంతుడు అర్జునుడికి మరింత జ్ఞానాన్ని తెలియచేయడానికి ఆయన, అంటే మరింత జ్ఞాన వికాసాన్ని కలగజేయడానికి ఆయన పూనుకున్నాడు ఇక్కడ. అందుకే నేను ఉత్కృష్టమైనటువంటి జ్ఞానాన్ని మళ్ళీ చెబుతాను విను అర్జున అంటున్నారు. సాధారణంగా మానవులైనటువంటి మనము ఆ భగవంతుని యొక్క విభూతులు, ఆ జ్ఞానాన్ని ఎంత ఎక్కువగా వింటూ ఉంటే అంత ఎక్కువగా అవగాహన చేసుకోవడం జరుగుతూ ఉంటుంటుంది. కాబట్టి ఈ అధ్యాయాన్ని జ్ఞాన పద్ధతిలో అర్థం చేసుకున్నట్లయితే ఆ భక్తియుతమైనటువంటి సేవ అవగాహనమవుతూ ఉంటుంది అని చెప్తూ ఉన్నారు. అలాగే మనము వినయంతో జ్ఞానాన్ని వృద్ధి చేసుకోవడం ద్వారా ఆ జీవుడు ఈ భవబంధనాల నుండి విడిపడేటువంటి అవకాశం ఉంది అని కూడా తెలియచేయడం జరిగింది. ఇక ఆ 13 నిన్న చూసినటువంటి ఆ 13వ అధ్యాయంలో ఆ విషయాలన్నింటినీ కూడా, అంటే ఆ వినయంగా మనము జ్ఞానాన్ని వృద్ధి చేసుకోవడం ద్వారా ఈ భవబంధనాల నుండి, ఈ సంసార సాగరము నుండి ఆ జీవుడు ఉద్ధరించబడతాడు అనేటువంటి విషయాన్ని నిన్నటి అధ్యాయంలో మనకి స్పష్టంగా వివరించడం జరిగింది. అలాగే ఆ ఈ ప్రకృతి, భౌతికమైనటువంటి ప్రకృతి గుణ సంపర్కం వలనే ఆ జీవుడు ఈ భౌతిక జగత్తులో చిక్కుకోబడి ఉన్నాడు అని ఇంతకు ముందు కూడా మనము ఇంతకు ముందు ఆ భగవంతుడు చెప్పడం జరిగింది. మరి ఆ జీవుడిని బంధింపచేసేటువంటి ఆ త్రిగుణాలు ఏవి, అలాగే అవి ఎలా పనిచేస్తూ ఉన్నాయి, అవి ఎలా జీవుడిని బంధిస్తాయి, అవి మరి అవి ఎట్లా ముక్తిని కలగజేస్తాయి అనేటువంటి విషయాలను ఈరోజు ఈ అధ్యాయంలో ఆ దేవాది దేవుడైనటువంటి కృష్ణ భగవానుల వారు అర్జునుడికి తెలియచేస్తూ ఉంటున్నారు. అంటే ఈ అధ్యాయంలో మనము ఆ విషయాలను తెలుసుకోవడానికి అవకాశం ఉన్నటువంటి ఆ విషయాలన్నింటినీ కూడా ఈ అధ్యాయంలో ఆయన విస్తారంగా తెలియచేస్తూ ఉన్నారు. ఆయన చెప్తూ ఉన్నారు, ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యతంతి చ అంటున్నారు. ఈ జ్ఞానమును, అంటే ఆయన ఏదైతే ఇంతకుముందు చెప్పారో ఉత్తమమైనటువంటి పరమోత్కృష్టమైనటువంటి జ్ఞానమును నీకు తిరిగి చెప్తాను అన్నారు కదా, ఆ జ్ఞానమును ఆశ్రయించిన వారు నన్ను చేరుకుంటారు అని చెప్తున్నారు. అంటే ఆ భగవంతుణ్ణి చేరుకుంటారు. ఆ విధంగా స్థిరుడైనటువంటి వారు ఎవరైతే ఉన్నారో వారు సృష్టి సమయంలో మరలా జన్మించరు. ఇక ఈ భౌతిక ప్రపంచాన్ని వారు వదిలి ముక్తి చెందినటువంటి వారు మరలా ఈ సృష్టి ప్రారంభమైనప్పుడు వారు జన్మించరు. లేదా ప్రళయ సమయంలో, అంటే సృష్టించబడిన తర్వాత మరలా ప్రళయం జరుగుతూ ఉంటుంది కదా, కల్పాంతంలో ఆ ప్రళయం జరిగేటప్పుడు వారు నాశనం కారు. అంటే శాశ్వతంగా ఉండే నా దివ్యధామాన్ని వారు చేరుకుంటారు అర్జున అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఓ భరత కుమార, బ్రహ్మము అని పిలువబడే మహాతత్వమే పుట్టుకకు కారణము,
అన్ని జీవుల జననాలు సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేనే బీజ ప్రదానం చేస్తాను అంటూ, అంటే ఇక్కడ ఆ భగవంతుడు ఈ సృష్టికి ఇక్కడ అంటే ఈ జగత్తు యొక్క వివరణ గురించి చెప్తున్నారు. ఆ జరుగుతున్నటువంటి సమస్తానికి క్షేత్రము, క్షేత్రజ్ఞుడి అంటే దేహము ఆత్మల కలయికే కారణము అని ఇంతకు ముందు కూడా ఆ భగవంతుడు తెలియచేయడం జరిగింది. సో మరి ఈ ప్రకృతి జీవుని కలయిక అనేటువంటిది స్వయంగా భగవంతుడి వల్లనే సాధ్యమవుతుంది. ఆ జనన అని చెబుతున్నారు. అందుకే అన్ని జీవుల యొక్క జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను అర్జున అంటూ చేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో జన్మించడము ద్వారానే అన్ని జీవులు కూడా ప్రకటితము అయ్యాయని, మరియు నేను వాటికి విత్తనము ఇచ్చే పితను అని అర్థం చేసుకో అంటున్నారు. అంటే బీజాన్ని ఆ బ్రహ్మంలో ఈ ప్రకృతి తల్లి ఏదైతే అయినట్లయితే ఆ ప్రకృతిలో బీజాన్ని ఇచ్చినటువంటి ఆ మహాతత్వంలో ఆ మహాబ్రహ్మం ఏదైతే ఉందో దాంట్లో ఆ విత్తనాన్ని ఇచ్చేటువంటి బీజాన్ని ఇచ్చినటువంటి ఆ బీజ ప్రదాత ఆ భగవంతుడు అని ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారే సకల జీవులకు ఆదిపితయని ఈ శ్లోకంలో స్పష్టంగా తెలియచేయబడుతుంది. అంటే భౌతిక ప్రకృతి ఆధ్యాత్మిక ప్రకృతి సమ్మేళనాలే ఈ జీవులు. మరి అటువంటి ఈ జీవులు ఏదైతే ఉన్నాయో ఈ లోకంలోనే కాకుండా ప్రతి లోకంలో చివరికి ఆ బ్రహ్మలోకము వంటి అత్యున్నతమైనటువంటి లోకాలలో కూడా ఈ జీవులన్నీ కూడా ఉంటాయి అని ఆయన తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవా నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. ఓ మహాబాహులు గలవాడా అంటే అర్జున, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము అనే 3 గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు ఈ గుణాల చేత బద్ధుడవుతూ ఉన్నాడు అంటూ ఆయన తెలియచేస్తున్నారు. అంటే ఈ జీవుడు అనేటువంటి వాడు దివ్యమైనటువంటి వాడు, వాస్తవానికి ఆనందించేటువంటి వాడు, భోక్త సనాతనమైనటువంటి వాడు ఆ జీవుడు. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రకృతితో వచ్చేస్తాడు, వాస్తవానికి ఆ దివ్యమైనటువంటి జీవుడికి భౌతిక ప్రకృతికి ఎలాంటి సంబంధము లేదు మొదట్లో. కానీ ఎప్పుడైతే ఈ భౌతిక జగత్తులో అతడు దేహాన్ని పొందడం జరుగుతుందో అప్పుడంటే భౌతిక జగత్తుకు బద్ధుడైనటువంటి కారణంగా ఆ త్రిగుణాల యొక్క ప్రభావంతో అతడు పనిచేస్తూ ఉన్నాడు అని చెప్తారు. కాబట్టి ఈ జీవులు ఆ ప్రకృతి త్రిగుణాల యొక్క వివిధ గుణాల చేత వివిధ రేఖాలైనటువంటి ఆ దేహాలను, అంటే దేవతలు కానీ మానవులు కానీ ఇంకా క్రిమికీటకాలు వంటి ఆ వివిధ రకాలైనటువంటి దేహాలను పొంది ఆ పనులకు ప్రేరేపితులవుతూ ఉన్నారు అని చెప్తూ ఉన్నారు. అంటే ఆ నానా రకాలైనటువంటి సుఖ దుఃఖాలకు కారణమవుతూ ఉన్నారు. సో సాధారణంగా మనము ఈ 3 గుణాలు అనేటువంటివి ఏవైతే ఉంటాయో ప్రకృతి త్రిగుణాలు అంటే అవి మన యొక్క ప్రవర్తనను, మన శారీరక, మానసిక మరియు భావోద్వేగాలు ప్రపంచంలో ఉండేటువంటి ఆ భావోద్వేగ ప్రపంచంలోని ప్రతి అంశాన్ని కూడా ప్రభావితం చేసేటువంటి సూక్ష్మమైనటువంటి శక్తులు అని చెప్తారు ఈ సత్వ రజో తమో గుణాలు అనేటువంటి 3. ఈ శక్తుల యొక్క ఈ సంస్కృత పదమే గుణ, అంటే తాడు అన్నట్టు. తాడు అవి ఆ గుణాలలో మనం ఎంత ఎక్కువగా చిక్కుకుంటే, అంటే తాడుతో చేతి ఎంత ఎక్కువగా చుట్టబడితే అంత గట్టిగా బంధించబడి ఉంటూ ఉంటాం. కాబట్టి ఆ చిక్కుముడుల నుండి మనము బయటపడేటువంటి మార్గాన్ని వెతుక్కోవాలి అని చెప్తారు. అదే ఇక్కడ చెప్తున్నారు. సో కాబట్టి మనము అంటే మన మంచి తీర్పుకు వ్యతిరేకంగా వివిధ రకాలుగా మనం వ్యవహరించడానికి అవి మనలను ఎలా లాగుతాయో, ఎలా మనల్ని వాటి వైపుకు లాగుకుంటాయో అనేటువంటి విషయాన్ని మనకి గీత జ్ఞానము తెలియచేస్తుంది. అంటే భగవద్గీత
బోధిస్తుంది, వివరిస్తుంది. అంటే అవి ఎలా మనల్ని అట్రాక్ట్ చేస్తాయి, అంటే అసలు ఆ గుణాలంటే ఏంటి, అవి ఎలా, అంటే వాటితో ఎలా ప్రభావితులం అవుతూ ఉన్నాం మనము, అంటే అవి ఎలా పనిచేస్తూ ఉన్నాయి, అవి ఎలా జీవుడిని బంధిస్తూ ఉన్నాయి, వాటి నుండి ఎలా బయటపడాలి అనేటువంటి విషయాలు మనకి భగవద్గీతలో బోధించబడుతూ ఉంది. సో సాధారణంగా మనము ఈ 3 గుణాల యొక్క ప్రభావాలతో పనిచేసేటువంటి వారు సాధారణంగా మనం లేసేటువంటి విధానాలు కూడా సాధారణంగా ఈ సత్వగుణంలో ఉండేటువంటి వారు, అంటే మోడ్ ఆఫ్ గుడ్నెస్ అంటుంటారు. ఆ సత్వగుణంలో ఉండేటువంటి వారు ఎర్లీగా లేవగానే వారి యొక్క దైనందిక కార్యకలాపాలన్నింటినీ కూడా ముగించుకున్న తర్వాత ఆధ్యాత్మిక విషయాలపైన వారు శ్రద్ధను కలిగి ధ్యానం చేయడము, భగవంతునికి పూజా కార్యక్రమాలు చేసుకోవడం చేస్తూ ఉంటుంటారు. కానీ రజోగుణంలో ఉండేటువంటి మోడ్ ఆఫ్ ఫ్యాషన్లో వర్క్ చేసేటువంటి వారు లేవగానే మన యొక్క తను అనే దేహానికి సంబంధించినటువంటి వాటిని సంబంధించినటువంటి కార్యక్రమాలు. ఇక మోడ్ ఆఫ్ ఇగ్నోరెన్స్ లో, అంటే తమో గుణంలో పనిచేసేటువంటి, అజ్ఞానంలో పనిచేసేటువంటి వారు ఏం చేస్తున్నారో, వారు ఏంటి అనేటువంటిది కూడా తెలవకుండా ఉండిపోతారు అని చెప్తుంటారు. సాధారణంగా వీరు చదివేటువంటి పుస్తకాలు కూడా ఈ విధంగా మన గుణాలను బట్టి మనం చదివేటువంటి పుస్తకాలు కూడా ఉంటాయని చెప్తారు. సత్వగుణంలో ఉన్నవారు ఎప్పుడు కూడా పాజిటివ్ థింకింగ్ తో ఉంటారు అని, పరిశుద్ధంగా ఉంటారని, ఆహ్లాదకరంగా ఉంటారని, దైవీ లక్షణాలను కలిగి ఉంటారని చెప్తుంటారు. ఇక రజోగుణంలో ఉండేవారు ఎప్పుడు కూడా ఆధిపత్యాన్ని చలాయించాలి అనేటువంటితో ఉంటారు. వారు ఎప్పుడు మిశ్రమ స్వభావాలను కలిగి ఉంటారు. సొంత కోరికలు, మనం ఇది జయించాలి, దీన్ని పొందాలి అనేటువంటి ఒక భావనతో ఉంటాము. సాధారణంగా అది మానవ లక్షణాలుగా చెప్తుంటారు. ఇక తమో గుణం ఎల్లప్పుడూ నెగిటివ్ థింకింగ్ తో ఉంటారు, అపరిశుభ్రము. సో తద్వారా వాళ్ళు ఎప్పుడు బాధలను అనుభవిస్తూ ఉంటుంటారు. అది ఎక్కువగా రాక్షస స్వభావాలను కలిగి ఉంది అని చెప్తూ ఉంటారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ పాపరహితుడా, సత్వగుణము ఇతర గుణముల కంటే నిర్మలమైనది కావడం వల్ల అది ప్రకాశింపచేస్తుంది. అలాగే మనిషిని అన్ని పాపముల నుండి విముక్తిని కలగజేస్తుంది. అంటే ఈ 3 గుణాలలో సత్వగుణం ఏదైతే ఉందో అది ఇతర గుణాల కంటే నిర్మలమైనది అని, అది ఆ జీవుడిని, మానవుడిని అది ప్రకాశింపచేస్తుంది అని, అలాగే పాపాల నుండి విముక్తి కలిగే విధంగా ఆ జీవుడిని అది ప్రోత్సహిస్తుంది ఆ సత్వగుణము అని చెప్తూ ఉంటున్నారు. ఇక కాకపోతే ఇది జీవుడిని సుఖం మీద, జ్ఞానం మీద ఆసక్తిని కలిగిస్తుంది కనుక ఆ సుఖము, జ్ఞానం వలన అతడు బంధనాలలో చిక్కుకుంటాడు అని చెప్తుంది. కాకపోతే పాపపూరితమైనవి కాదు, మంచి బంధనాలలోనే చిక్కుకుంటాడు. అంటే అతడు చేసినటువంటి ఆ సత్వగుణంలో చేసేటువంటి మంచి పనుల వల్ల పుణ్యలోకాలకు వెళ్ళడము, ఆ పుణ్యలోకాల్లో దేవతలు అనుభవించేటువంటి విషయాలను అనుభవించడము జరుగుతూ ఉంటుంది అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, రజో రాగాత్మకం విద్ధి తృష్ణ సంగ సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఓ కౌంతేయ, రజోగుణము అపారమైన కోరికలు, ఆశల నుండి ఉద్భవిస్తుంది. ఆ రజోగుణం అంటే మనకి ఇక్కడ అపారమైనటువంటి కోరికలు, ఆశల నుండి ఉద్భవించేటువంటి లక్షణాలు ఏవైతే ఉన్నాయో అదే రజోగుణము అని చెప్తున్నారు. ఆ గుణాలు ఇది జీవుడిని మరి అపారమైనటువంటి కోరికల వల్ల ఏం చేస్తుంది, అవన్నీ పొందాలి కదా, ఆ పొందాలి కాబట్టి ఆ జీవుడిని కామ్యకర్మల పట్ల ఆసక్తిని కలిగించి ఈ భవబంధనాలలో చిక్కుకునే విధంగా చేస్తూ ఉంది అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తూ ఉంటుంటారు మనకి, ఆ రజోగుణం ఏదైతే ఉందో అది స్త్రీ పురుషుల మధ్య ఆకర్షణచే గుర్తుగా చెప్పబడింది, అంటే ఆకర్షణ చేత గుర్తుగా చెప్పబడింది అని చెప్తుంటారు. ఎలాగైతే ఒకళ్ళపైన ఒకళ్ళకి ఆకర్షణ కలుగుతూ ఉంటుందో ఆ విధంగా ఉండేటువంటిది ఆ రజోగుణము. అంటే అది అపారమైనటువంటి కోరికలు అన్నిటిని మనమే పొందాలి అనేటువంటి ఒక భావనలో ఉండే విధంగా ఉంటుంది అని చెప్తారు. ఇక ఈ తమో గుణంలో ఉండేటువంటి వారు గురించి చూసినట్లయితే ఆయన చెప్తున్నారు, ఓ అర్జున, అజ్ఞానం వల్ల జనించే తమో గుణము సకల జీవులకు అవివేకాన్ని కలగజేస్తుందని తెలుసుకో అని చెప్తున్నారు. జీవుడిని బంధించు పిచ్చితనము, సోమరితనము, నిద్ర అన్నవి ఈ తమో గుణం యొక్క లక్షణాలు
ఆ తమో గుణం యొక్క ఫలాలు అర్జున అంటూ తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, సత్వగుణము సుఖం చేకూరుస్తుంది. ఆ సత్వగుణంలో ఉండడం వల్ల అతడు పుణ్యమైనటువంటి పనులు చేస్తూ ఉంటుంటాడు కాబట్టి ఆధ్యాత్మిక విషయాలపైన అతను మమకారాన్ని కలిగి ఉండడం వల్ల, అలాగే వేదాలను జ్ఞానాన్ని పెంపొందించుకోవడము అనేటువంటి విషయాలు, సుఖాలను పొందాలనేటువంటి దానికోసము వేదాధ్యయనాలు చేయడము వంటి వాటి వల్ల ఆ సత్వగుణము సుఖాన్ని చేకూరుస్తుంది అని చెప్తున్నారు. రజోగుణము ఆ జీవుడిని కర్మలలో బంధిస్తుంది. ఎందుకంటే ఆ రజోగుణము కోరికల వల్ల వచ్చేటువంటి ఆ కోరికలు నెరవేర్చుకోవడం కోసం అతన్ని ఆ కర్మలలో బద్ధిల్లు చేస్తుంది అని చెప్తున్నారు. ఇక ఆ తమోగుణం జ్ఞానాన్ని కప్పివేసి వ్యక్తిని, ఆ జీవుడిని బుద్ధిహీనతలో బంధిస్తూ ఉంది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, ఈ 3 గుణాలు కూడా మనసు పైన ఎప్పుడు ఆధిపత్యం చలాయించాలి అని చేస్తూ ఉంటాయి. అయితే అవి ఒక్కొక్క సమయంలో ఒక్కొక్క గుణము, కొన్నిసార్లు సత్వగుణము అజమాయిషి చలాయిస్తుంది అని, కొన్నిసార్లు రజోగుణము, కొన్నిసార్లు తమో గుణము జీవుల్లో ఆధిపత్యం చలాయించి తదనుగుణంగా అతడు ప్రవర్తనలు ఉంటాయి అని చెప్తుంటారు. ఒక్కోసారి కొంతమంది మనం మంచిగా కనిపిస్తాం, ఒక్కోసారి వేరే విధంగా కనిపిస్తాం. వీటికి కారణము ఈ 3 గుణాలే అని చెప్తుంటారు. ఓ భరత కుమారుడా, కొన్నిసార్లు తమో గుణాలను అణిచి సత్వగుణము ఆధిపత్యము చలాయిస్తుంది. అంటే అప్పుడు జీవుడు ప్రశాంతంగా ఉంటాడు. మరికొన్నిసార్లు సత్వ తమో గుణాలను అణిచి రజోగుణము ఆధిపత్యం చలాయిస్తుంది. ఇక ఇతర సమయాలలో తమో గుణం ఏదైతే ఉందో అది సత్వ మరియు రజోగుణాలను ఓడిస్తుంది అని చెప్తున్నారు. ఈ విధంగా ఎల్లప్పుడూ ఈ 3 గుణాలు కూడా ఆధిపత్యం కోసం పోటీ పడుతూ ఉంటాయి అని చెప్తున్నారు. ముగ్గురు 3 గుణాలుగా భావించినట్లయితే వీళ్ళు పోటీ పడుతూ ఉంటుంటారు. సో ఆ పోటీలో ఒక్కొక్కటి ఒక్కొక్క సమయ సందర్భంగా మన యొక్క విషయాలను బట్టి ఒక్కొక్క గుణము ఆధిపత్యం చలాయిస్తుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, దేహంలోని అన్ని ద్వారములు జ్ఞానం చేత ప్రకాశితమైనప్పుడు, అంటే మన దేహం మనము అన్ని ద్వారా ఈ నవరంధ్రాలలో ఉండే వీటన్నిటి ద్వారా కూడా మంచి విషయాలను గురించి ఆలోచిస్తూ ఉన్నట్లయితే అప్పుడు జ్ఞానం చేత ప్రకాశితం అవుతుంది అని చెప్తారు. అలా జ్ఞానం చేత ప్రకాశితమైనప్పుడు ఆ జీవుడు సత్వగుణంలో ఉన్నట్లుగా తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. ఇక ఓ భరతులలో ప్రధానుడా, భరతర్షభ అని ఇక్కడ ఆయన్ని గుర్తు చేస్తూ ఉన్నారు. అంటే ఆ భరత వంశీయులలో ప్రధానుడా, రజోగుణము పెరిగినప్పుడు, అంటే జీవులలో రజోగుణము ఆధిపత్యం చలాయించినప్పుడు అతనికి ఆ జీవుడిలో దురాశ పెరుగుతుంది, అంటే లోభము పెరుగుతుంది అంటున్నారు. కామ్యకర్మల కోసం, అంటే ఇది పొందాలి నేను అనేటువంటి ఒక భావనల కోసం వారు తీవ్రమైనటువంటి యత్నాలను చేస్తూ అదుపులేని కోరికలు మరియు అత్యాశలు అతడిలో పెంపొందుతాయి ఆ రజోగుణం వల్ల అంటూ చెప్తూ ఉన్నారు. ఇక ఆ 3వ రకమైనటువంటి గుణం అజ్ఞానం. ఓ కురునందన, కురువంశీయుడు కదా, ఓ కురునందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమోగుణము యొక్క ప్రధానమైనటువంటి లక్షణాలు. ఆ తమోగుణంలో ఉండేటువంటి వాడు ఎంతో నిర్లక్ష్యంతో ఉంటాడు, సోమరితనంతో ఉంటాడు. ఇక్కడ ఎదురుగా గ్లాస్ ఉంటే ఆ గ్లాస్ కూడా చేత్తో తీసుకొని తాగేటువంటి ఓపిక లేకుండా ఉండేటువంటి ఆ విధంగా ఉండిపోతారు తమోగుణ స్వభావులు అంటూ చెప్తున్నారు. సో సాధారణంగా సత్వగుణము ఆధిపత్యం చలాయించినటువంటి అంటే సత్వగుణ సంబంధంలో ఉన్నట్లయితే ఆ కుటుంబము ఆహ్లాదకరమైనటువంటి కుటుంబము అని చెప్తారు. వారు ఆ కుటుంబంలో వారందరూ కూడా సంతోషంతో జీవిస్తూ ఉంటారు, ఒకరికొకరు సంతోషంతో ఉంటారు అని, వారంతా కూడా కలిసి ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉంటూ ఉంటారు అని చెప్తుంటారు. ఇక రజోగుణము ఆధిపత్యం చలాయించినప్పుడు ఆ జీవుడిలో లోభము, కామ్యకర్మల కోసం తీవ్రమైనటువంటి యత్నాలు, అదుపులో లేనటువంటి కోరికలు, ఆ తపన ఉంటుంది. తద్వారా ఆ జీవుడు ఇక నిరంతరం కూడా ఏదో ఒకటి చేయాలి అనే ఒక కర్మకాండలలో నెలకొనడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఇక తమోగుణము, ఆ తమోగుణము ఆధిపత్యం చలాయించినప్పుడు అతడు ఏది కూడా అంత అజ్ఞానంగానే ఉండిపోతుంది, అంధకారంగానే ఉండిపోతుంది. అతడు సోమరితనంతో ఉంటాడు, బుద్ధిహీనుడుగా ఉంటాడు, భ్రాంతిలో జీవిస్తూ ఉంటుంటాడు అని చెప్తుంటారు.
సో ఇంకా చెప్తున్నారు, మనిషి సత్వగుణ ప్రధానముగా ఉండి మరణించినప్పుడు జ్ఞానులు ఉండేటువంటి ఆ పవిత్ర లోకాలను, అంటే రజోగుణము తమోగుణము లేకుండా ఉండేటువంటి ఆ లోకాలకు చేరుకుంటారు. సత్వగుణంలో ఉండి ఆ జీవుడు దేహాన్ని వదిలివేసినట్లయితే ఆ జీవుడిక తమో గుణాలు రజోగుణాలకు అతీతమైనటువంటి పవిత్ర లోకాలను చేరుకుంటారు అని చెప్తూ ఉన్నారు. సో అంటే ఆ మహర్షులు ఉండేటువంటి లోకాలకి వారు చేరుకుని వారి యొక్క సాంగత్యం ద్వారా మరికొంత వృద్ధి చెంది ఆ భగవద్ధామాన్ని చేరుకునే విధంగా ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, మనిషి రజోగుణ ప్రధానంగా ఉంటూ మరణించినప్పుడు పనులతో ప్రేరణ పొందే వారిలో జనిస్తారు. ఎప్పుడు నిరంతరము ఏదో ఒకటి పని చేస్తూ ఏదో ఒకటి పొందాలి, నాకు ఇది కావాలి అనేటువంటి ఒక భావనలో ఉండడం ద్వారా అటువంటి వాటిలోనే జన్మిస్తాడు అని చెప్తున్నారు. ఇక తమోగుణ ప్రభావంతో ఉండి మరణించినట్లయితే అతడు ఆ ఏది తెలియనటువంటి అజ్ఞానంగా ఉండేటువంటి ఆ జంతు జాతులలో, అంటే ఆ జంతువుల యొక్క జాతులలో అతడు జన్మిస్తూ ఉంటాడు అని చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, సత్వగుణంలో చేసినటువంటి కార్యముల ఫలములు పవిత్రమైనవి, ఫలాలను ఇస్తాయి అని చెప్తూ ఉన్నారు. అలాగే రజోగుణములో చేసే పనులు ఏవైతే ఉన్నాయో అవి దుఃఖాలను కలగజేస్తాయి అని, మరిక తమోగుణంలో చేసినటువంటి పనులు అజ్ఞానపు చీకటలను కలగజేస్తాయి అని చెప్తూ ఉన్నారు. ఎందుకంటే అది అజ్ఞానంతో ఉండేటువంటి విషయము. సో రజోగుణంలో ఉన్నప్పుడేమో దుఃఖాలకు కారణమవుతుంది, ఎందుకంటే ఏదైనా ఒకటి పొందకపోతే మనం అది దుఃఖాల్లోకి మునిగిపోతూ ఉంటుంటాం. ఇక సత్వగుణంలో ఉన్నట్లయితే అవి పవిత్రమైనటువంటివి కనుక జీవుడిని ఆధ్యాత్మికంగా వృద్ధి చెందే విధంగా అది దోహదపడుతుంది అని చెప్తారు. ఇక ఆయన చెప్తున్నారు, ఓ అర్జున, సత్వగుణం చే నిజమైన జ్ఞానము, రజోగుణము చేత దురాశ, తమోగుణం చేత పిచ్చితనము అంటే నిర్లక్ష్యము, మోహము వృద్ధి చెందుతాయ్యా అని చెప్తున్నారు. సో ఇక్కడ మనకి కనిపిస్తున్నటువంటి దీంట్లో ఒకే వ్యక్తి డిఫరెంట్ గా ఈ మూడు గుణాలలో, అంటే ఒక్కొక్క గుణము ఆధిపత్యం, అంటే సత్వగుణము ఆధిపత్యం చెలాయించినప్పుడు ఆ వ్యక్తి ఈ విధంగా మనకి కనిపిస్తూ ఉంటుంటాడు అని చెప్తారు. ఆహ్లాదకరంగా ఉండి పాజిటివ్ థింకింగ్ లో ఉండే విధంగా ఈ విధంగా కనిపిస్తాడు. కానీ అదే జీవిలో రజోగుణము ఆధిపత్యం చెలాయించినప్పుడు ఆ కోరికలను నెరవేర్చుకోవాలి అనేటువంటి ఒక తాపత్రయంతో నిరంతరము కామ్యకర్మలలో నెలకొనేటువంటి విధంగా ఆ దురాశతో పనులు చేస్తూ ఈ విధంగా కనిపిస్తారు అని చెప్తారు. అదే వ్యక్తిలో తమోగుణము ఆధిపత్యం చెలాయించినప్పుడు ఈ విధంగా కనిపిస్తారు. అంటే ఆ పిచ్చితనం, నిర్లక్ష్యము, భ్రాంతికి గురయ్యి వాళ్ళు ఈ విధంగా ఉంటారు అని చెప్తుంటారు. ఇంకా చెప్తున్నారు ఆయన, ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జగన్య గుణ వృత్తిస్థా అదో గచ్చంతి తామసః అని చెప్తున్నారు. ఇక్కడ సత్వగుణంలో స్థితమై ఉన్నవారు ఊర్ధ్వలోకాలకు వెళతారు, మరి రజోగుణంలో స్థితమై ఉన్నవారు మధ్యలోకాలలోనే ఉండిపోతారు. ఎవరైతే తమో గుణంలో స్థితమై ఉంటారో వారు నరకలోకాల కంటే అతల్లోకాలకి అదో గచ్చంతి తామసాహ అంటున్నారు. అంటే అదపులో అంటే ఇక్కడ మనము సాధారణంగా మానవులుగా ఈ భూమండలం పైన ఇలా భూలోకంలో ఈ విధంగా ఉంటారు. మనకి దీనికి పైన ఉన్నటువంటి లోకాలు, అలాగే దీనికి కింద ఉండేటువంటి లోకాలు. సో అందుకనే మనము ముల్లోకాలు అంటుంటారు. ఊర్ధ్వలోకాలు, మధ్యలోకము, అతల్లోకం. కానీ మొత్తం 14 లోకాలు ఉంటాయి. సో ఇంకా చెప్తున్నారు ఆయన, దేహదారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యము వాటి నుండి కలిగేటువంటి దుఃఖాల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వాన్ని పొందుతాడు అని చెప్తున్నారు. అంటే ఎవరైతే ఈ ప్రకృతి త్రిగుణాలను అధిగమించి జనన, మరణము, వృద్ధాప్యము
వాటి వలన కలిగేటువంటి ఆ దుఃఖాలు వీటి నుండి విముక్తి పొందినట్లయితే, అలా ఉన్నటువంటి వారు వీటన్నిటి నుండి కూడా విముక్తి పొంది ఈ జన్మలోనే ఆ శాశ్వతమైనటువంటి ఆ భగవంతుని యొక్క పరంధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. సో ఆ విధంగా భగవంతుడు తెలిపిన తర్వాత మరలా అర్జునుడు ఈ విధంగా ప్రశ్నిస్తున్నాడు కృష్ణ భగవానుల వారిని. ఓ ప్రభు, ప్రకృతి త్రిగుణాలకు అతీతుడైన వాడు ఆ భగవంతుని ధామాన్ని చేరుకుని శాశ్వతంగా ఉంటాడని చెప్పారు కదా. మరి ఆ ప్రకృతి యొక్క 3 గుణాలను అతీతమైనటువంటి వాడు, అంటే ఈ త్రిగుణాలను అధిగమించినటువంటి వాడి లక్షణాలు ఏ విధంగా ఉంటాయి, అతడు ఏ విధంగా ప్రవర్తిస్తాడు, ఈ 3 గుణాల బంధనాలకు అతీతంగా అతడు ఏ విధంగా ఉంటాడు అని మరలా ప్రశ్నిస్తున్నాడు తన గురువు అయినటువంటి కృష్ణ భగవానుల వారిని తన శిష్యుడు అయిన అర్జునుడు. ఇక దానికి ఆ భగవంతుడి యొక్క సమాధానము ఈ విధంగా ఉంది. ఓ పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము, ఆ మోహము కలిగినప్పుడు ద్వేషించనివా, అంటే ఇక్కడ మనకి ఇవి కలిగినప్పుడు, ఏది ప్రకాశము, ఆసక్తి, మోహం ఇవి కలిగినప్పుడు ద్వేషించని వాడు, లేదా అవి లేనప్పుడు కోరుకోనటువంటి వాడు, అలాగే భౌతిక గుణాల యొక్క ప్రతి చర్యల ద్వారా అస్థిరపడకుండా ఉండేటువంటి వాడు, అలాగే తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోయేటువంటి వాడు, ఆత్మయందే స్థితుడై ఆనందము మరియు బాధను ఒకేలాగా చూడగలిగేటువంటి వాడు, మట్టిని, రాయిని, బంగారమును సమాన దృష్టితో చూసేవాడు, కావలసినవి మరియు అవాంఛనీయమైన వాటికి సమానంగా ఉండేవాడు, ప్రశంసలొచ్చినా నిందలొచ్చినా గౌరవమైన అగౌరవమైన సమానంగా స్వీకరించగలిగేవాడు, స్నేహితులైన శత్రువులైన ఇద్దరిని ఒకేలాగా చూడగలిగేవాడు, మరియు అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు ప్రకృతి త్రిగుణాలను అధిగమించిన వాడు అవుతాడు అని చెప్తున్నారు ఇక్కడ. అంటే ఓ పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు వాటిని ద్వేషించని వాడు, లేదా లేనప్పుడు వాటిని కోరుకోకుండా ఉండేటువంటి వాడు, ఇక తటస్థునిగా ఉండే దివ్యంగా ఉండేవాడు, ఆ సమస్త గుణ ప్రతి చర్యలను నిస్సందేహంగా కలతలు లేకుండా ఉండేటువంటి వాడు, ఆత్మలో నిలిచి సుఖ దుఃఖాలను సమానంగాను భావించేటువంటి వాడు, అలాగే మట్టి ముద్దను, రాయిని, బంగారాన్ని సమదృష్టితో చూడగలిగేవాడు, ప్రియమైనవా అప్రియమైన వాటి పట్ల సమానంగా ఉండేవాడు, నిందాస్తులలో మానవమాలను సముచిత్తమును కలిగినటువంటి స్థిరంగా ఉండేవాడు, శత్రువులను మిత్రులను సమానంగా వ్యవహరించగలిగేవాడు, సమస్త భౌతిక కలాపాలను త్యజించినటువంటి వాడు ఈ 3 గుణాలను అధిగమించిన వాడుగా చెప్పబడతాడు అంటారు. సో ఈ 3 గుణాలను అధిగమించిన యొక్క వ్యక్తి లక్షణాలు అంటే అతడు సమస్థితితోనూ తటస్థంగానూ ఉంటాడు, ఎటువంటి ద్వేగాలకు గురి కాకుండా, పరితపర లేకుండా, అసూయ లేకుండా ఉంటారు. ప్రవర్తన ఎలా ఉంటుందంటే ప్రశంస అయినా, నిందైనా, గౌరవమైన, అగౌరవమైన, ఆనందమైన, దుఃఖమైన, వాంఛనీయమైన, అవాంఛనీయమైన అన్ని పరిస్థితులలో సమత్వాన్ని ప్రదర్శిస్తాడు అని చెప్తారు. అలాగే మట్టి అయినా, రాయి అయినా, బంగారమైన, మిత్రుడు లేదా శత్రువు అందరితో కూడా సమానంగానే వ్యవహరిస్తాడు అని, ఎప్పుడు కూడా విచిత్రంగా వ్యవహరించకుండా ఆ భగవంతుడికి శరణాగతి పొంది ఆధ్యాత్మిక అభ్యాసంలో దృఢమైనటువంటి సంకల్పంతో ఉంటారు అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, మాంశయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, అన్ని పరిస్థితులలోనూ నిశ్చలమైన పూర్తి భక్తియుత సేవలో నిమగ్నమైన వాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి ఆ బ్రహ్మస్థితికి వస్తాడు అంటూ చెప్తూ ఉన్నారు. అంటే ఆ దివ్యమైనటువంటి స్థితిని పొందడానికి మార్గం ఏమిటి అనేటువంటి అర్జునుడి యొక్క ఆ ప్రశ్నలలో దానికి ఇక్కడ ఈ శ్లోకము సమాధానం ఇస్తూ ఉంటుంది. అంటే ఇంతకుముందు తెలియజేసుకున్నట్లుగా భౌతిక జగత్తు అంటే ప్రకృతి త్రిగుణ ప్రభావంతో పనిచేస్తూ ఉన్నది అని, అలాగే ప్రకృతి త్రిగుణ
కార్యాల చేత మనిషి ఎప్పుడైతే ఉన్నాడో అతడు కలత చెందకుండా ఉండాలి అని, ఆ తన మనసుని కార్యాలలో అంటే అటువంటి ఆ కలత చెందేటువంటి కార్యాలలో ఉంచే బదులుగా ఆ భగవంతుని యొక్క కార్యాలలో, ఆ భగవంతుని యొక్క సేవలు చేయడంలో, ఆ భగవంతుని యొక్క నామాలను జపించడంలో మనసుని నిమగ్నం చేయాలి అని తెలియచేస్తూ ఉన్నారు. అటువంటి వాడు ఈ భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి ఉన్నతమైనటువంటి స్థితిని చేరుకుంటాడు అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖ స్థైకాంతికస్య చ. సో ఆయన ఇంకా చెప్తున్నారు, ఇక అమృతమైనది, నశింపు లేనటువంటిది, చర్మ సుఖానికి అంటే ఆ పరమ ఆనందానికి సహజ స్థితి అయిన నిరాకార బ్రహ్మమునకు నేనే మూల ఆధారము అంటూ, అంటే అమృతత్వము, అవినాశతత్వము, నిత్యము, సుఖము అనేవి ఆ బ్రహ్మము యొక్క సహజ స్థితి అని చెప్తున్నారు. ఆ బ్రహ్మమే ఆధ్యాత్మిక అనుభూతి ఏదైతే ఉందో దానికి ఆరంభము అని చెప్తారు. ఆ దివ్యానుభూతికి ఆ రెండవ స్థితి అయినటువంటి పరమాత్ముడు మధ్యలో ఉంటాడు అని. సో ఆ అందుకే ఆ పరమాత్ముడు నిరాకార బ్రహ్మము ఇద్దరు కూడా పరమ పురుషుల్లోనే ఉన్నారు అని తెలియచేయబడుతూ ఉన్నారు ఇక్కడ అని మనకి తెలుస్తుంది. సో అందుకే ఆయన చెప్తున్నారు, ఇక అమృతమైనది, నశించనిది, శాశ్వతమైనటువంటిది మరియు పరమ ఆనందానికి సహజమైనటువంటి ఆ నిరాకార బ్రహ్మానికి కూడా నేనే మూల ఆధారము అని చెప్తూ ఉన్నారు. అంటే ఆ భగవంతుడు భౌతిక ప్రకృతి భగవంతుని యొక్క అపరశక్తి అని 7వ అధ్యాయంలో మనకి ఆయనే చెప్పారు. సో కాబట్టి ఆ భగవంతుడు ఆ అల్పమైనటువంటి భౌతిక ప్రకృతిలో ఆ పరా ప్రకృతి అనేటువంటి వివిధమైనటువంటి శక్తులలో ఆ బీజ రూపంలో ఆ జీవుణ్ణి, ఆ జీవశక్తి, పరాశక్తి ఏదైతే ఉందో ఆ జీవ శక్తిని దానిలో ఉంచడం జరుగుతూ ఉంటుంది అని చెప్తుంటారు. సో కాబట్టి అదే ఆ ఆధ్యాత్మికమైనటువంటి స్పర్శ ఆ జీవుడు ఉనికిలోకి రావడం జరుగుతూ ఉంటుంది అని చెప్తున్నారు. కనుక ఇక్కడ ఆ భగవంతుడు ఈ విధంగా అన్నిటికీ కూడా నేనే మూలాధారము అంటూ మనకి తెలియచేస్తూ ఉన్నారు. సో ఇక సాధారణంగా జీవుడు స్వభావరీత్యా బ్రహ్మమే అయినప్పటికీ కూడా భౌతిక జగత్తుపై ఆధిపత్యము చలాయించాలి అనేటువంటి కోరికను కలిగి ఉండడం వలన అతడు పతనం చెందడం జరుగుతుంది, వివిధ రకాలైనటువంటి కార్యాల్లో నిమగ్నం అవడం జరుగుతూ ఉంటుంది. సో మరి మనము ఈ భగవద్గీత అధ్యయనం ద్వారా తెలుసుకోవలసినటువంటి అంశాలు, బాధ్యతాయుతమైనటువంటి ఎంపికల ద్వారా మనకు ఉండేటువంటి ఈ మార్గాలన్నింటినీ కూడా సూచిస్తూ ఉంది భగవద్గీత. మరి అందులో ఆ బాధ్యతాయుతమైనటువంటి ఎంపికలను చేసుకొని తద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి సిద్ధం కావాలి అంటే ఆ జీవుడు నెక్స్ట్ ఎటువంటి స్థితిని మనం పొందగలుగుతాము అనేటువంటి దానికి మనము అంచనా వేసుకొని ఆధ్యాత్మికంగా వృద్ధి చెందడం ద్వారా భగవంతుని యొక్క ధామాన్ని చేరుకునేటువంటి అవకాశం వస్తూ ఉంటుంది. ఇంకా చెప్తూ ఉన్నారు, మనం ఆలోచించవలసినటువంటి, మనం నేర్చుకోవలసినటువంటిది భగవద్గీత ద్వారా మనం పొందవలసినటువంటి జ్ఞానం, మన బాధలకు మరణం ఒకటే మార్గం కాదు. అంటే ఈ సృష్టిలో పుట్టడము, మరణించడము అనేటువంటిది ఒకటే కాదు మార్గం. కాబట్టి మనకి ఆ జీవుడి యొక్క పరమగమ్యమైనటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవడం అనేటువంటిది మన యొక్క గమ్యం. సో దానికి మనకు ఉన్నటువంటి అవకాశాలను వినియోగించుకొని మనము నడిచిపోవడము, ఇంకొక దాంతో పోవడం కంటే ఇక్కడ భక్తి మార్గం ఏదైతే ఉందో అది ఒక ఏరోప్లేన్ లాంటి దాన్ని మనము ఆశ్రయించినట్లయితే సులువుగా భగవంతుని యొక్క ధామాన్ని చేరుకోవచ్చు. అందుకే చెప్తున్నారు, మన బాధలకు మరణం ఒక్కటే మార్గం కాదు, కావున ఆ వైకుంఠ ధామమును చేరుకోవడానికి సరైనటువంటి మార్గాన్ని ఎన్నుకోవాలి అని చెప్తూ ఉన్నారు. ఈ గుణాలు ఏవైతే ఉన్నాయో అంటే సత్వ రజో తమో గుణాలు అనేటువంటివి త్రాళ్ళు, ఇవన్నీ కూడా మనల్ని కట్టి పడేస్తాయి, కట్టి బంధనాలలో చిక్కుకునే విధంగా చేస్తూ ఉంటుంటాయి. కానీ కృష్ణుడు మనకి విముక్తిని ప్రసాదిస్తాడు. ఆ భగవంతుడు
ఆయన చెప్తూ ఉన్నారు, ఎవరైతే నన్ను స్థిరం నా ప్రియమైనటువంటి భక్తులు ఉన్నారో వారందరూ కూడా ఈ భవబంధనాల నుండి విముక్తి పొందుతారు అని ఆ భగవంతుడు చెప్తూ ఉన్నారు. మరి మనం ఆయన చెప్పినటువంటి అది మాట వాస్తవం అవడానికి మనం చేయవలసినటువంటి కృషి ఏంటంటే ఆ భగవంతుడిని నిరంతరము ధ్యానించడము, ఆ భగవత్ సంబంధంలోనే ఉండడము. సో ఆ విధంగా స్థిరంగా ఆ భగవంతుని యొక్క ధ్యాసలో ఉన్నట్లయితే ఆ జీవుడి యొక్క పరమగమ్యంగా ఉండేటువంటి ఆ జీవుడు ముక్తిని పొందేటువంటి మార్గాన్ని ఆ భగవంతుడు ప్రసాదిస్తారు అని చెప్తారు. సో గీతా పాఠంగా మనం నేర్చుకోవాల్సినటువంటి సదా భక్తియుత సేవలో నిమగ్నమై ఉండుట ద్వారా, ఇంతకుముందు చెప్పుకున్నట్లు మనము ఈ భౌతిక గుణాల సంగమము నుండి అత్యంత సులభంగా అంటే వేరుపడగలము అని చెప్తున్నారు. అంతేకాక ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండడం వల్ల ఉన్నతమైనటువంటి లక్షణాలను మనము పెంపొందించుకోగలుగుతాము అంటూ చెప్తూ ఉన్నారు. సో ఈ విధంగా ఈ అధ్యాయం ముగించబడుతుంది. ఈ మనము ఆ భగవంతుడిని నిరంతరము కూడా గుర్తుపెట్టుకునే విధంగా ఆయన యొక్క నామాలను నిరంతరం జపిస్తూ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ కృష్ణం వందే జగద్గురు.